హాయ్ వ్యూయర్స్, హాయ్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. సో ఈరోజు మిమ్మల్ని తీసుకొచ్చేసాము మేము కిన్నెరసాని దగ్గరికి. కిన్నెరసాని ఎక్కడుందో తెలుసా? పాల్వంచలో ఉంది. సో పాల్వంచ నుంచి ఆనంబైలు వరకు వచ్చిన తర్వాత కిన్నెరసాని వైల్డ్ లైఫ్ శాంచురీ అన్నట్టు పార్క్ కనిపిస్తుంది. చాలా డీర్స్ ఉంటాయి, చూసారా? ఇది డీర్స్ ఉంటాయి. సో దీన్ని బట్టి మీరు మొత్తం మ్యాప్, ఇది చాలా, ఈ ప్లేస్ చాలా బాగుంటుంది. నేను అక్కడికి కూడా మిమ్మల్ని తీసుకెళ్తాను. బోటింగ్ కూడా ఉంటుంది, ఒకవేళ ఉంటే మనం ట్రై చేద్దాము. బోటింగ్ ఎక్కుదాం మనం కూడా. సో ఇది టోటల్ మ్యాప్. సో మనం వెళ్ళిపోదాం లోపలికి వెళ్తూ ఉంటే అన్నీ కనిపిస్తూ ఉంటాయి. ఫస్ట్ డీర్ పార్క్ కనిపిస్తుంది, డీర్ పార్క్ చూపిస్తాను ఇప్పుడు, పదండి. సో ఇది గేమింగ్ జోన్ అండి, చూడండి గేమ్స్ కూడా ఉన్నాయి. ఎంట్రన్స్లోనే ఉంది ఇది. 2 జిరాఫీలు ఉన్నాయి చూడండి. కోతులు కూడా ఉంటాయంట, మనం ఫీడ్ చేయకూడదు కోతులకి, ఎందుకంటే అవి ఇంకా మీదకి వచ్చేస్తాయి ఫుడ్ ఐటమ్స్ చూస్తే. సో మేము లోపలికి వెళ్తున్నాం, కిన్నెరసాని శాంచురీ లోపలికి. సో ఇక్కడ వాటర్ ఫ్లో కూడా ఉంది. అంతా ఇక్కడ ఫెన్సింగ్ ఉంది కాబట్టి మేము లోపలికి వెళ్ళాం, బయట నుంచే చూపిస్తాము. సో నేను చెప్పాను కదా డీర్ పార్క్ అనేసి. సో ఇదే డీర్ పార్కు. డీర్స్ అన్నీ చాలా లోపలిగా ఉన్నాయి. ఈవినింగ్ టైం అయితే మేబీ దగ్గరకు వచ్చేయేమో. బాగా వర్షాలు పడ్డాయి కానీ కొంచెం బురదలాగా అనిపిస్తుంది, కానీ బాగుంది. డీర్స్ని చూపిస్తాను ఇప్పుడు. ఆగి చెప్పాను కదండి చాలా డీర్స్ ఉంటాయని, లోపలికి ఉన్నాయి. సో ఈ ఒక్క డీర్ మాత్రం మా దగ్గరికి వస్తుంది, చూడండి ఎంత క్యూట్గా ఉందో. ఇంకా లోపలైతే చాలా అంటే చాలా ఉన్నాయి, బట్ చాలా దూరంగా ఉన్నాయండి. నేను జూమ్ చేస్తున్నాను, కనిపిస్తున్నాయా? నాకైతే సూపర్గా కనిపిస్తున్నాయి. సో లోపలికి చెట్లల్లో కూడా ఉన్నాయి. యాక్చువల్గా ఏంటంటే డీర్ వచ్చింది చూడండి. కమ్ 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 కమ్. సో చాలా డీర్స్ ఉన్నాయిలే కానీ లోపలికి ఉన్నాయి, ఆ చెట్ల లోపలికి. అండ్ పైగా ఇక్కడ మనకి లాక్ వేసి ఉంది కాబట్టి లోపలికి వెళ్ళడానికి వీల్లేదు, అందుకే బయట నుంచి చూపిస్తున్నాను. ఇక్కడ చూడండి కోతులు ఉన్నాయని ముందే చెప్పాగా, చూడండి ఏదో ఉందనుకోని కోత ఎలా వచ్చిందో. మా వారు చూడండి డీర్ కోసం ఎలా చూస్తున్నారు. ఒక డీర్ వచ్చేసింది డీర్కి. చూడండి చూడండి చూడండి, సే హలో హలో హలో. సో ఇదండి డీర్ పార్క్. డీర్స్ అయితే చాలా ఉన్నాయి కానీ లోపలికి ఉన్నాయి. ఈవినింగ్ టైంలో అయితే బాగుంటుంది, మీరు ఒకసారి వచ్చి ట్రై చేయండి. భలే తింటుంది డీర్, ఒకసారి చూడండి. గడ్డి పరక పెడుతున్నారు మా వారు. మీరు కూడా ఒకసారి ఇక్కడ కిన్నెరసాని డ్యామ్కి వచ్చినప్పుడు ఈ డీర్ పార్క్ని మర్చిపోకుండా చూడండి. చూసారా ఎన్ని డీర్స్ ఉన్నాయో ఇక్కడ. డీర్కి నేను పెడుతున్నాను చూడండి. నా చేతిని కూడా తీసేసుకుంటుంది. హాయ్, నా చేతిని కూడా తీసేసుకుంటుంది డీర్, తినేస్తుంది. సో ఇదండి టోటల్గా డీర్ పార్క్. చాలా డీర్స్ ఉంటాయి. సో లోపలికి ఉన్నాయి, మనం బయటకైతే ఇప్పుడు రావట్లేదు, దూరంగా ఉన్నాయి. కనిపిస్తున్నాయా మీకు? దూరంగా ఉన్నాయి. ఈ లాక్ వేసినందువల్ల మేము లోపలికి వెళ్ళట్లేదు, చూపించడం మాకు కుదరదు కూడా. అవి ఇటు సైడ్ వచ్చినప్పుడు చూపిస్తాము. మళ్ళీ మేము కిన్నెరసాని డ్యామ్ దగ్గరికి వెళ్ళి వెనక్కి వచ్చేటప్పుడు ఏమైనా దగ్గరగా కనిపిస్తే అప్పుడు తీసి చూపిస్తాము. మీరు ఒకసారి కిన్నెరసాని వచ్చినప్పుడు ఇది కూడా ఒకసారి గుర్తుంచుకొని మరీ చూడండి, మర్చిపోకండి. పోతుంది. డీర్ పార్క్ ఎదురుగా ఆడుకోవడానికి కూడా ప్లే ఐటమ్స్ ఉన్నాయి చూడండి. జారుడు బల్ల కూడా ఉంది చిన్నపిల్లలకి, కూర్చోడానికి సిట్టింగ్స్ కూడా ఉన్నాయి. మంచిగా జిమ్ లాగా ఆడుకోవడానికి ఉన్నాయి, ప్లేకి సంబంధించినవి. జింకల్లో రకాలు కూడా ఉన్నాయండి. ఇక్కడ మూషిక జింక అని ఒక ఫోటో పెట్టారు, చూసారా? ఇందులో కూడా జింకలు ఉన్నాయి. ఆ చెట్టు వెనకాల ఉందండి, కనిపిస్తుందో లేదో మీకు? కనిపిస్తుందా? చెట్టు వెనకాల ఉంది. వావ్, ఇక్కడ ఒకటి ఉందండి, మన కోసమే వచ్చింది. మూషిక జింక అంట ఇది. మూషికం అంటే మరి ఎలక అండి, మరి జింకకి మూషిక జింక అని పేరు పెట్టారు. చూడండి ఎంత బాగుందో. హలో క్యూటీ, చాలా క్యూట్గా ఉన్నావు.
నువ్వేంటి డాగ్ లాగా కనిపిస్తున్నావు, బట్ నీ పేరు జింక కదా. కమ్ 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 కమ్, మన దగ్గరకు వచ్చేస్తుంది. చూడండి చూడండి జింక, చూడండి ఒక్కసారి. హాయ్, హలో, హాయ్, చూడండి చూడండి. మనకి తర్వాత వచ్చేది బోటింగ్ అండి. ఇక్కడ చూడండి బోటింగ్ యూనిట్ అనేసి ఉంది కదా, ఈ లోపల నుంచి వెళ్తే బోటింగ్కి దారి వస్తుంది. అక్కడ బోర్డు కూడా పెట్టారు. సో ఇటు సైడ్ వెళ్తేనేమో డ్యామ్కి వెళ్ళచ్చు. మనం ఫస్ట్ డ్యామ్కి వెళ్దామండి. సో డ్యామ్ దగ్గర చూస్తే తెలుస్తుంది బోటింగ్ ఉందా లేదా అనేది. దాన్ని బట్టి మనం బోటింగ్ సైడ్ వెళ్ళచ్చు. మళ్ళీ ఇది రూట్ బాగుంది కదా అండి, చాలా గ్రీనరీగా. ఏంటో ఈ మధ్య అంతా నేచర్ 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 లాగా ఉంది మాకు. ఎక్కువ నేచర్ సైడ్ వస్తున్నాము. చాలా పీస్ఫుల్గా ఉంది అండ్ ప్లెజెంట్గా ఉంది వాతావరణం. వచ్చేసామండి డ్యామ్కి దగ్గరగా. కనిపిస్తుందా? ఇది ఎంట్రన్స్. వచ్చిన వర్షాల కారణంగా డ్యామ్ అంతా నిండుగా కనిపిస్తుందండి. చూడండి ఇటు సైడ్ ఏమో జలదృశ్యం అనేసి ఇక్కడ ఒక బిల్డింగ్ ఉంది. మనం తినడానికి అన్నీ కూడా ఇక్కడ దొరుకుతాయి, స్నాక్స్ లాంటివి. సో చిన్న షెడ్ కూడా ఉంది. వావ్, చూసారా ఇది ఎంట్రన్స్. మనం ఇలా ఎంటర్ అయ్యాము. ఇక్కడ సిట్టింగ్కి కూడా వేశారు బెంచెస్. ఒక్కసారి డ్యామ్ చూడండి ఎలా ఉందో. ఇంకా మేము లోపలికి వెళ్ళి చూపిస్తామండి. అది ఎంట్రన్స్, మనం లోపలికి కూడా వెళ్ళి నడవచ్చు. కోతులు చూడండి ఎలా వెళ్తున్నాయో, చాలా కోతులు ఉంటాయి. అండ్ ఇది సైలెంట్ ఫీచర్స్ ఆఫ్ కిన్నెరసాని ప్రాజెక్టు. ఇది 1972లో కన్స్ట్రక్షన్ కంప్లీట్ అయిపోయిందండి. అప్పట్లోనే ప్రాజెక్ట్ కాస్ట్ వచ్చేసి 558.40 lakhs. అమ్మో, చాలా కాస్ట్లీ. అండ్ అసలు మనం భలే టైంలో వచ్చామండి. సూపర్గా ఉంది వెదర్ మాత్రం. అండ్ కోతులు చూస్తున్నారుగా. బోటింగ్ కూడా ఉంది. చూడండి చూడండి బోటింగ్ చూస్తున్నారా అండి? బోటింగ్ కూడా ఉంది. మనం కూడా వెళ్దాము. వావ్, మనం లోపలికి వెళ్తూ మాట్లాడుకుందాం. సో డ్యామ్ అనేది, డ్యామ్ గేట్స్ ఇంకా ఓపెన్ చేయలేదు. అందుకే మొత్తం ఉన్నాయి, గడ్డి మేస్తున్నాయి ఇటు సైడు. 403 వరకు రీచ్ అయిందండి వాటర్ లెవెల్. చాలా ఎక్కువ అసలు. మీకు అక్కడ కనిపిస్తుందా అండి టీవీ? దాన్ని ఆనందం దీపం అంటారంట. మనం ఇందాక అక్కడ చూసాం కదా అది. సో మన డ్యామ్ కట్ట మీదకి వచ్చేసాము. ఇటు సైడ్ ఫుల్గా వాటర్ ఉన్నాయి, అటు సైడ్ వాటర్ లేవు. సో మనం వాటర్ ఉన్న సైడ్ చూద్దాము. మీకు మంచిగా కనిపిస్తుంది మిడిల్లో, వాటర్కి మిడిల్లో ఒక ద్వీపం లాగా చెట్లతో ఒక ఇండివిజువల్ ఐలాండ్ అండి. ఐలాండ్ లాగా ఎంత బాగుంది. అక్కడ ఒక రెస్టారెంట్ ఉంటే ఇంకా బాగుండేది కదండి. మనందరం వెళ్ళి అక్కడ మంచిగా కావాల్సింది పూజించి వచ్చేయచ్చు. బోటింగ్ కూడా ఉందన్నాను కదా, బోటింగ్ చేస్తున్నారు. అసలు చాలా అంటే చాలా బాగుంది. అండ్ ఫుల్గా గాలి వచ్చేస్తుంది. ఇదండి ఓవరాల్ కిన్నెరసాని ప్రాజెక్ట్. అండ్ మనకి ఇక్కడ గేట్లు ఉంటాయి, గేట్లు కూడా చూపిస్తాము. పైనుంచి చూపిస్తున్నానండి గేట్లు. ఇవి ఇంకా ఓపెన్ చేయలేదు, ఏదో లైట్గా చాలా తక్కువ ఓపెన్ చేశారు. కొన్నే నీళ్ళు ఫ్లో అవుతున్నాయి, చూసారు కదా. చూడండి మా వారు ఎలా వ్యూని ఎంజాయ్ చేస్తున్నారు. భలే హ్యాపీగా కనిపిస్తున్నారు. చూడండి ఒక మంకీ కూర్చొని ఉంది, ఎలా చూస్తుందో. మనకెళ్ళే చూస్తుంది, మనం జాగ్రత్తగా ఉండాలి. చూస్తున్నారు కదా, అక్కడి వరకు ఉందండి. బోలెడు దూరం ఉంది. ఇప్పుడు అంత దూరం నడవాలా? కొంచెం అంత దూరం నడిచేసి కొంచెం చూపిస్తాము. మరి లాంగ్ లెంత్ వీడియో అయినా అందరు చూడరు కదండి. సో ఇలా చూపించేసి మేము వెనక్కి వెళ్ళిపోతాము. బోటింగ్ దగ్గర అడుగుతామండి, బట్ ఈ నీళ్ళని చూస్తుంటే కొంచెం భయంగా ఉంది బోటింగ్ చేయాలంటే. సో కనుక్కుంటాము, ఉంది అంటే చేస్తాము. వాళ్ళు తీసుకెళ్తే ఎందుకంటే చాలా ఎక్కువగా ఉంది. చూడండి అసలు ఎలా ఉందో, భయంగా ఉంది వాటర్ని చూస్తుంటే.
మేబీ వాటర్ ఫాల్ అనుకుంటా. సో ఇదండి టోటల్గా ఓవరాల్గా. సో ఇటు చివరి నుంచి కూడా చూపిస్తాను మీకు గేట్లు. మనకి వేరే ఆప్షన్ లేదండి గేట్లు చూపించాలంటే. అక్కడ స్టెప్స్ ఉన్నాయి, అక్కడ స్టెప్స్ దగ్గరికి వెళ్ళి చూపించగలుగుతాను. సో లెట్స్ గో. మంకీస్ చాలా ఉన్నాయండి, మీ దగ్గరికి వెళ్తే మా మీదకి వచ్చేస్తాయేమో, అందుకే ఇంక వెళ్ళట్లేదు ఆ స్టెప్స్ దగ్గరికి. ఎందుకంటే అటు సైడ్ జనాలు ఎవరు లేరు, సో పీపుల్ ఎవరు లేరు కాబట్టి. అమ్మాయి కోతులేటండి మాగంటే వస్తున్నాయి. మేము మీకోసం వస్తే వీడియో కోసం కొంచెం భయంగా ఉంది కాబట్టి మేము చిన్నగా వెళ్ళిపోతాము వాటిని డిస్టర్బ్ చేయకుండా. సో ఇదండి టోటల్గా ఓవరాల్ కిన్నెరసాని ప్రాజెక్ట్. సో మీకు ఫ్రీ టైం ఉన్నప్పుడు ఇటు సైడ్ ఎప్పుడైనా పాల్వంచ సైడ్ వస్తే భద్రాద్రి కొత్తగూడెం డిస్టిక్ ఒకసారి రండి, చూడండి, చాలా బాగుంటుంది. అండ్ మీకు ఇంకొకటి గుర్తు చేయాలి, కిన్నెరసాని ప్రాజెక్ట్ అనగానే ఒక పాట ఉందండి, ఫేమస్ సాంగ్, మీకు తెలుసా? కిన్నెరసాని వచ్చిందమ్మ వెన్నెల పైటేసి. సో ఒకప్పటి పాట అది, 1980s పాట, బాగుంటుంది, చాలా ఫేమస్. నేను చెప్పిన విధంగా రండి, ఒకసారి చూడండి, ఎంజాయ్ చేయండి. మన దగ్గర ఉన్న పర్యాటక ప్రదేశాలని కూడా కొంచెం మనం డెవలప్ చేసుకుందాము. ఇటు నుంచి చూస్తుంటే కేటీపీఎస్ ఇటు నుంచి కూడా కనిపిస్తుందండి. నిన్న నేను నవభారత్ వీడియో పెట్టానా, అక్కడి నుంచి కనిపించింది, ఇక్కడి నుంచి కూడా కనిపిస్తుంది. చూడండి టోటల్ పాల్వంచ అదేనండి. దగ్గరలో ఉన్నప్పుడు కానీ దూరం నుంచి ఎక్కడి నుంచి అయినా వచ్చినప్పుడు కానీ